హాయ్ అండి. సీజన్స్‌తో సంబంధం లేకుండా వర్షాలు ఎప్పుడంటే అప్పుడు కురుస్తూనే ఉన్నాయి. ఈ వర్షం దెబ్బకైతే పిల్లలకి జలుబు, దగ్గు ఆ తర్వాత ఫీవర్ అయితే వస్తూనే ఉంటాయి కదా! పిల్లలకి కోల్డ్, కాఫ్ ఉన్నప్పుడు రెగ్యులర్‌గా మనం పాలలో షుగర్ వేసి ఇవ్వకుండా ఇలా ఒకసారి ట్రై చేయండి. కొంతవరకు తగ్గే అవకాశం అయితే ఉంటుంది. సో, కొద్దిగా పాలు వేడెక్కిన తర్వాత అందులోకి చిటికెడు పసుపు, 2 లవంగాలు, 2 ఇలాచీలు ఎయ్యండి. ఇలాచీలు ఎందుకంటే ఆ లవంగాల ఫ్లేవర్‌ని ఇది డామినేషన్ చేస్తుందనమాట. పిల్లలు కూడా బాగా తాగేస్తారు ఆ ఫ్లేవర్‌కి. మీకు కావాలంటే లిటిల్ బిట్ షుగర్ వేసుకోండి, లేదంటే ఏం అవసరం లేదు. సో, అలా ఇవన్నీ వేసిన తర్వాత ఒక 2 నిమిషాలు పాలు మరగనిచ్చేసి ఇంకా ఆ తర్వాత పిల్లలకైతే తాపిచ్చేసేయండి. వీడియో నచ్చితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్.